내가 이 자리에는 들어왔습니다. 성전 안에는 들어와 있습니다. 주님은 몸만 원하지 않으십니다. 여러분의 마음을 좀 드시기 바랍니다. 요한복음 4장에 또 설교할 것입니다. 주님은 신령과 진정으로 예배하는 자를 찾으신답니다. 전능하신 하나님이 찾으신답니다. 이게 무슨 말일까요? 신령과 진정으로 예배하는 자가 적다는 말입니다. 그래서 전능하신 하나님이 찾으셔야만 합니다. 우리 교회가 하나님이 찾으시는 신령과 진정으로 예배드리는 자들로 가득하기를 원합니다.